네, 안녕하세요. 자본회인입니다. 자, 오늘 25만 4,900달러에서 시작을 해서 제 이 개인 트레이딩용 단타 계좌 얼마까지 불려 나가는지 여러분들한테 편집 없이 실시간으로 한번 쭉 보여드릴게요. 일단 상승 신호 먼저 들어갈게요. 오케이, 첫 번째 상승 신호 수익이고요. 자, 그래서 여러분들한테 오늘의 트레이딩 쭉 보여드리면서 이 지표 사용 방법도 간단하게 말씀을 또 드릴게요. 자, 상승 신호 떠 있는데 잠시만요. 네, 상승 신호 여기서 진입할게요. 네, 상승 신호 첫 번째 손실이고요. 네, 하락 신호 나왔습니다. 진입할게요. 네, 하락 신호 손실. 다음 신호 기다리겠습니다. 하락 신호 한 번 더 들어갔습니다. 네, 이번 하락 신호는 수익입니다. 앞선 손실을 메꿔줬죠. 네, 상승 신호 나왔습니다. 네, 보시면 이 중급제형 지표가 굉장히 두꺼워져 있는 상태예요. 네, 수익이고요. 이런 상태에서는 조금 신호의 신뢰도가 높아진다, 그렇게 보시면 되고, 지금 보시면은 이 하락 추세가 길게 이어지는 게 아니라 앞선 짧은 추세 이후로 나온 추세라서 하락 추세가 그렇게 강하다고는 판단이 안 돼서 조금 신뢰도가 높았던 것 같습니다. 네, 상승 신호고요. 네, 바로 수익 나왔죠. 다음 신호 또 기다리겠습니다. 상승 신호가 떠 있는데 조금 늦게 봐서 요거는 패스하도록 할게요. 네, 상승 신호입니다. 네, 바로 수익으로 연결이 됐어요. 네, 여기는 하락 신호가 곧 나올 것 같은데 지금 상승 추세가 꽤 강해서 여기는 하락 추세 패스하도록 하겠습니다. 네, 상승 추세 진입했고요. 네, 상승 추세는 손실. 다음 신호를 기다리겠습니다. 네, 여기도 상승 떠 있네요. 진입할게요, 바로. 네, 수익입니다. 자, 지금 매매 시작한 지 5분 정도 지났는데 5,000달러 정도의 수익을 만들어냈습니다. 이 정도면은 네, 오늘 영상은 여기서 마감해도 될 것 같네요. 자, 전 다음에 또 더 좋은 영상으로 찾아뵙도록 하겠습니다. 지금 영상 보시고 굉장히 매매 쉽게 한다고 느끼셨을 텐데 여러분들도 충분히 가능하시니까요. 영상 설명이나 댓글에 있는 링크 통해서 여러분들도 관심 있는 분들은 한번 도전해 보시면 좋을 것 같습니다. 오늘 영상 여기까지입니다. 감사합니다.